นี่คือเป็นภาพบริเวณน้ำพุงบ้านตะงวย อำเภอเต่างอยเลย ตอนนี้ก็ใกล้สิตกแล้ว นี่คือน้ำพุงบ้านเต่างอย อำเภอเต่างอย ได้เขาเจ้าสร้างแปลง หากันแล้วปีนี้ได้นี่ นี่คือน้ำพุงบ้านเต่างอยเด้ สร้างมาแต่ผู้ใด แต่บริเวณพญาเต่างอยได้นี่ ฉะนั้นนี่ผู้ข้าสิขับรถไปบริเวณพญาเต่างอยเนาะ ไปเบิ่งนำกันพี่น้อง นี่คือทางไปบริเวณพญาเต่างอยนะ มันสิไปโผล่อยู่บริเวณพญาเต่างอย เพิ่นได้เขาเจ้าสร้างไว้ สร้างไว้ลาวคักก็ได้ เจ้าสร้างแล้วปีกายนี่ มาจากบริเวณพญาเต่างอย บ้านเต่างอย อันนี้คือน้ำพุงบ้านเต่างอย อำเภอเต่างอยแหละ จะมีคนมาเล่นประจำได้หม่องนี้ ประจำมาเล่นออกกำลังกาย เจ้าสร้างแปลงไว้หลายปีแล้ว หาก็แล้วปีนี้หาแล้วครับ ไปว่าปีว่างนึงก็ได้เขาเจ้าแล้ว มีคนมาเล่นออกกำลังกายได้สองคนสองคน แล้วก็สิไปโผล่เห็นพญาเต่างอยได้จังหวะนี้สิ พญาเต่างอยข้างหน้า ข้างหน้า ตอนนี้กำลังไป มื้อนี้มาขับรถเที่ยวอยู่บริเวณน้ำพุงบ้านเต่างอยหรือว่าพญาเต่างอยแหละหม่องนี้ ข้างหน้านี่ไปบ่เฮิงก็สิเห็นพญาเต่างอย นี่ใกล้สิฮอดแล้ว นี่คือเป็นบริเวณพญาเต่างอยหม่องนะ จะมีต้นดอกไม้ทองคำนี่แหละ ที่เขาเจ้าปลูกไว้บริเวณพญาเต่างอย บรรยากาศคักครับ ต้นไม้ร่มรื่นครับ นั่นก็คือสิเป็นบริเวณพญาเต่างอยลักษณะ